บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 5 เด้อพี่น้องเด้อ ก็มาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับงวดวันที่ 5 เนาะพี่น้องเนาะ สำหรับผลมันออกเนาะพี่น้อง ข้างบนเนาะ 926 ข้างล่างออก 29 ข้างล่างออก 29 เนาะ มีสองสูตรเนาะพี่น้องเนาะ สูตร 1 และสูตร 2 สำหรับงวดนี้เนาะ สูตร 2 บ่มาเนาะ เด่น 4 กับ 5 นี่บ่มาเด้อพี่น้อง มาสูตร 1 เนาะ นี่เข้าที่ 92 29 เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 0 นี่ก็มาอยู่เนาะ แต่ว่า 70 ข้างหน้าเนาะครับเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 29 92 เนาะ ไผเป็นสายรูดก็เนาะ นี่ 6 กลับหัวเนาะพี่น้องเนาะ นี่ก็บนล่างเลยเนาะพี่น้องเนาะ ถ้าไผไปซื้อแบบว่า 9 กลับหัวเนาะพี่น้องเนาะ ก็ปังคือเก่าเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 7 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวพัฒนาเฮา วันที่ 7 พฤศจิกา 68 นะครับเนาะ วันศุกร์เนาะพี่น้องเนาะ งวดวันศุกร์วันที่ 7 เนาะ กลับมาเบิ่งนำกันเนาะ สิได้เด่นตัวใดเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 7 1/1/68 ก็ฝากพี่น้องกดไลค์กดแชร์นี่เด้อพี่น้อง บ่าวภูมิก็บ่มีรายได้ดอกเนาะ ในช่องก็ได้เนาะพี่น้องเนาะ แต่ว่าบ่าวบ่เฮ็ดบ่เป็นเนาะพี่น้องเนาะ ก็เลยบ่ได้เงินจากไอ้ช่อง YouTube จักเทื่อเนาะพี่น้องเนาะ เฮ็ดบ่เป็นพี่น้อง จักเขาเจ้าเฮ็ดแนวใดเนาะ แต่ว่าก็อยากลงแนวทางให้พี่น้องคือเก่าเนาะ ส่วนไผที่ว่าบ่มีเวลาเบิ่งเนาะ ก็สามารถเข้ามาบ้านเขียวได้เด้อพี่น้องเด้อ สำหรับบ้านเขียวก็มีหลายแนวทางเนาะพี่น้องเนาะ ก็มีหลายแนวทางเนาะ แต่ว่าบ่าวเก็บเป็นรายเดือนเนาะ สำหรับในบ้านเขียวเนาะ เพื่อสิได้มีค่ากระดาษปากกาแล้วก็ค่าเน็ตนำเนาะพี่น้องเนาะ ก็เลยต้องมาเก็บเป็นรายเดือนเนาะพี่น้องเนาะ สำหรับในบ้านเขียว สำหรับคนที่ชื่นชอบแนวทางบ่าวภูมิเนาะพี่น้องเนาะ ก็เม้นมาขอ ID ไลน์ได้เนาะพี่น้องเนาะ สำหรับคนที่ชื่นชอบเด้อพี่น้องเด้อ ก็เอาที่สบายใจเนาะครับเนาะ มาเบิ่งนำกันเนาะ เด่นสูตรแรกเนาะ ได้เด่น 8 กับ 9 เนาะ เด่นสูตรที่สอง 1 กับ 2 บ่าวก็สิมาจับให้คือเก่าเนาะพี่น้องเนาะ สองสูตรเนาะพี่น้อง ก็ได้อยู่ 12 หางเนาะ ก็มาจับสูตรแรกก่อนเนาะพี่น้อง 80 81 82 90 91 92 สูตรสองบัดนี้พี่น้อง 13 14 15 23 24 25 นี่เด้อพี่น้อง ก็ได้อยู่ 12 หางเนาะ แต่ว่าสำหรับเด่นเนาะ เด่น 8 ส่วนตัวนี้เนาะ ให้เด่น 1 ไผเป็นสายรูดสายวิ่งก็เอาไปรูดไปวิ่งเอาเด้อครับเด้อ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ ตัวเลขเป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ